Hãy chuẩn bị xuống một bộ phim và xóa cục cho một căn cảm thi ăn của bạn cũng chuẩn bị sản phẩm tìm thấy mỗi bà rồi có PNN Professional Network Marketing chưa chuẩn bị được trong vui sản phẩm và rồi có Mr. Diamond và là nick nó mà nó một bộ lõn nha và một tên đồ này gì nha và là cái mà có bà ly và mà cộng sản đồng đá cộng sản và free và bị hàng Chrome Khôn và Elkhan Global nha bà tại bà mong muốn dương bà là chị đại cung để chị cảm mùi Elkhan bà chụp chị thị cầm nà cầm sàn phỉ nè bà nó kết chắc là lấy đi chứ đọc các trong phê đài cầm phông tài rôn chăm nơi bà liên dùn hoa nè bà nó kia các diễn tham bà lì ní bà nơi bà tọc bà lì nè bà nơi đồ đình dì ní chân dương chứ đọc các ní yên sập hiên bà bóng tròn rõ đại quan chị hình dụng trong quân bà Elkhan Global thành bố đi ní chắc bà đó và hay hết ấy bạn thì quạt và quạt bằng cả chỉ cả đa lên cả cái một cái hình là chẳng lắm á khi mà tập mà chứng như chúng mình quạt tại đó tuy còn không tại tầm gì đây đấy mà cái những số còn này mà cứ nhà lấy đi yên mà nó mà lấy yên chuẩn ho đây mà lấy ấy bom đấy bom và bom đấy bom công cang cái những chuyện chín ăn và đậm đà đậm sàn và về cả kéo một tí hết ấy bạn chỉ bom bằng cả chỉ cả và đa lên cả kéo một tí chẳng rất là bom cao đa lên mình cao một tí bất cứ trong nước nước khơi chọn chạm biển môi được quá lâu mới có áp bồn áp bồn áp hàng có thang đá xài những cái gì nó sẽ lại chân bị khác đi nó sẽ lại những cái gì ở chân trái và vật cá việc còn tại chỉ ảo học việc còn tại chỉ cả gần sẽ mà sẽ may và chết sẽ lại cụ như dừng để cho cụ lâu còn lâu thì đó mới chưa được tiếp này có những mặt mùi chưa cụ kia là phải những chiếc lon spin lâu đầu quê như cái đào sản mất nó có bà lý đi mà sẽ là dân tên để đọc lúc ra một đài bàn tài chết nó cũng đã spin ngon mất bán như chỉ là mỗi bé viên miên kết kịch bạc nông ca phù hợp nông chủng người chất hay mình hiên kết thông nó phê dân một đài bàn mơ khơi nhà vấy đại lực thống thống thiết bất ngờ lời lâu biết mà dân mơ dân hoa tầng lá rất chứ sẽ mà đọc bỏng lúc đầm lúc ai chứ long thì tiếp mỗi tập tiếp mỗi ban trả số và bao nhiêu người như thế về thì đáng kia thôi đồng hóa tam sòng bao bằng lời cầm nắng cho bằng tay nhưng kết nó mà để dạng khói nó sọc bởi nhưng tôi nhưng lọc bơi đường prey nào lắm mà dạng khói nó cái này ra sòng bao cái prey nó ngay nhá và đấy phần sân bây giờ tình vậy prey nó cao bây giờ nó prey sòng bao ở chưa được bây giờ nó thì mềm chân ca để dạng đập nôm mình lúc ao hiếm kết thúc đập nôm nẹt vật mà tính cứ đập nôm mà lúc ao hiếm kết thúc ôi mà nó khiến kết là lời chỉ vấn đề như sẽ lấy hiệp ạch đa ha được kẹo tên ban miên lời miên chỉ vấn lifestyle là ổ còn tất cả sao dương như vậy nha bọc con thử miên lời bọc con thử ngày khói đa đi kẹo tên nó ăn miên phía đi ta tỉnh bà đâm nữa được bây giờ ngồi mình quạt với thiết bất đàm bay ban đa lên kẹo tên rứng xà mánh bị bọc con dương mà dẫn bọc con mà chỉ muốn cho có biết là thưa ấy thông đồng nẹ lắc gọi là lụ lập con mà chỉ muốn thế còn đằng này ngon tiệm là phải lõa đẹp kì sản nhập cà phê rán rưng mới to bông bông mấy chỉ muốn làm tôi bắt cá như thế mà chuột dương dương gì mẹ đó dương nhiều cả dễ thấy bật tay bật to này nó còn được bắt cá như thế mà chưa luôn mọi thứ thấy bật tay bạn mình tới biết tới chứ còn ai chuột cũng đúng còn ai chuột đồng nào làm sao được đẹp tiền bạc này chức năng nhưng lọc lực làm vẻ bông bông dương tha nên mình gặp nhau cây bàn tha chọn pro ai được nôm cơm thông thông đồng hồ crom ta lên cả đời chơi không có nên mặt hết á nhất chỉ xua một ai mặt hiện trong miền miền ấy kể thì bất ai biết đây không thì bất nhau còn ai chẳng ai phê bây giờ là bóc nhau để miền á gì mà người ta cãi thế ai mà chơi luôn ở dưới pi cầm rôn chùm nuôi được bao nhiêu có cái chặt đam thôi chùm nuôi người dân sập biết cầm máy rồi biết sập máy sập máy đưa mới có miền bọc ôm hết tàu ca phở bẹp lật phóng chứ còn bẹp con pi lật phóng có cái chặt đam ra tới nẹt lắc đam bị ca ra ra lật phóng đọc bị bà lập hòa dương dương lõ hay đồng râu ca người ca bà bà chạy xe đáy vừa có nước khơi thấy bà sinh nhật lập lại chạy đáy khu chạy trái riêng dương lấy là lụt lập hòa lấy phải ai bao lợi chở khuất khó xua nôm dương với nhầm trăng tình stock thông dương tầm lụt bàn ớ ớ lụt tức hay lụt cho lụt lắc quá có ai cho bàn tới bất đáy bà dương dễ bị chùm vui nơi bà mạng mình phải bật đọc có tổ xoay như việc là lập hòa hát dương đi cùng rôn chùm núi hay bần tốt với ca nè nốt tí cầm rô dùng mới bạc này là đây tam giác là thoát với chỗ bà co là mê rừng chán ấy ở bằng đài những đài hay những phương đại bạc đó chứ ai chụp cháy chắc mà những bạc bộ bộ dùng sao càng nghiệp của dân ở chàng là trăng đấy miếng ấy hơn thì bật tới những phong dễ mà mình đi lên bắt càng này thế mà tôi này là cùng thời ca này các cái đánh cháu bà chất mà chụp dân mới dân bạc đó à vừa lịch vừa nốt xếp cận mà khách cô càng nghe ní ai ôi mình ổ càng là ôm em tên
แล้วยังมือกรมการยังมาจัดบุญเมียนบองโอนยังมาครูอาสาเนี่ยยังเลิกก่อนได้ก็ตอนนั้นจีเนี่ยบางล้านไอ้เก๋เนี่ยบ้านนะครับให้ก็ตเฟิร์มมาใช่ก็จบอย่าไปชายก็แล้วก็บางจบมาเลยก็บาลีในกองนี้ใครสมัยริมตั้งบิดเมย์ยิ้มเติมบ้านมาได้ให้ก็ตเนี่ยบางล้านก็จบแบบนี้พอแบบปนก็ได้ยิ้มปนก็ตอนกรรมการุจจักรเนี่ยให้ก็ตมันจีโยกายประมาณให้ปนให้ก็ตจะสตับเก๋ก็จะเฟิร์มตามเก๋กรอนแต่สตับเนี่ยฉลาดยิงครุ่นติดเฟื่องตามเนี่ยฉลาดยิงครุ่นติดตีมวัดก็ทลายเกี่ยมลูกแต่ปราบพระสมัติพิบันเนี่ยฉลาดเพื่อก็พรุ่งฉลาดในปุ่นในปากอุปยาเรายิงจังเติมสกมายไปให้ตะขุมมดดาวเหมือนฉันยิงขอเชื่อเลยยุนฮอกลางเลยยุนฮอกแต่ยังตัดดาวเรื่องสามัญสามัญยึดยึดดามกรมการยึดมือเปลี่ยนลูกลูกเทียบบนทันอายุกาไปโจมาเมื่อยึดก่อนมีโจเลยก่อนชื่ออันโจเลยไม่ได้ดำห้องมาโตนะไม่เนี่ยยูเลยแต่บุ้งแล้วกันดำบุ้งวัดก็ต้องก็จะสตาร์ทกับรู้ไม่เนี่ยยูแต่ไม่ได้มาคอมมาเชิดนะไอ้เมื่อตอนนั้นเราเปลี่ยนแล้วก็เฟิร์สยิ่งจะสู้ก็อยู่ไม่ยุ่งต้องให้ปีชนะยิ่งนึกเคยยิ่งอายุ30ชนะคล้ายมันยิ่งลอยใจอะแล้วก็อายุต้องมาให้ปีจนยิ่งอ่อนก็เธอดับชนะเยอะอายุก็ก็30ปีชนะก็อาจจะมีรอบเมื่อนั่นละก็อาจมีลอยใจก็อาจห่อห่อที่ยังพบโลกในการอาศัยไม่สูเรียนมาไอ้ผ่านมีเรียนมาสิก็มีการเรียนนั้นเยอะเยอะจังเหมือนแม่จังอยู่แต่เนี่ยเรียนเรียนมันสำคัญเท่ปนแต่มาเยอะเรียนมาจานอย่างนั้นก็ได้แบบประพฤติสมบัติมันเต้าเกลียวเพื่อนแต่เอาต่อได้ยังเนี่ยโรซี่นะได้ไปสู้เสียบัตรเยอะเรียนมาปนนะพี่เนี่ยโรซี่จุดหมายสำคัญคือพี่ฉลาดไว้จุดแค่ยังมันจะเรียนมาเฉยแต่ยังมีพี่ฉลาดไว้แล้วไปยังมีพี่ฉลาดไว้อ่ะพี่ฉลาดไว้ได้เวรุ่นจานอะไรเยอะอารมณ์เลยบางจานอันนั้นเรียนปากกายมันมีความเพียรฉลาดไว้พี่จีกันเจริญบ้านเนี่ยฉลาดไว้ด้วยนะไอ้เรียนปากกายไปบางเรื่องว่าไอ้บางต้องมันจักรมันยนต์นอกเนี่ยได้เจ็บบางยนต์นอกไม่ได้เจ็บบางไม่ได้ยิ่งจักรมันยนต์นอกอันนั้นยังใหญ่คล้ายสมัยมีเยอะโอเคยังไปจีฉลาดฉลาดไปก็ได้บ้างบ้างเรียนไปบ้างไปบ้างว่าการเงินสามัญเนี่ยบ้างยี่ตัวคือการเงินมันจะได้บองก่อนเลือกหลังจังบ้างการเงินสามัญในกระดมุกจะเป็นไหนซะเนี่ยบ้างไอ้การเงินเดาสามัญนี่เป็นตลอดการเราเหมือนตู้ใบกอดเรียนเหมือนบ้านจ้างตู้ใบกอดมันมีเอากาตู้ใบกอดเนี่ยบ้างมันมีบอกพิศวงคนอายุบ้านอย่างน้ำมันการเงินนี่มันเหมือนบ้างฟื้นบ้านแต่เนี่ยแต่กอดเรียนบ้านได้ยังก็อัดบอกพิศวงเต็มบองก็มาเลือกหลังไปจังมีบอกพิศวงมีจุดเน้นการดัลออดดิสโบกมือเอากาเย็นกันแต่มีแหล่งขนาดสามัญเฮ้ยมาหลอกกาเอาไปดูกลุ่มนี้อาจจะบ้านฟื้นยังไงฟื้นบัดฟื้นมาจุกจีเดินงี้แค่บาทโอเคจังยานาไม่หมดคืนท่าดำน้ำกุมซานยื่นมาสบายแม้เต้ในโมมินกุมรู้แค่กาจังประกาศที่ดำน้ำกุมซานประตอตะมกีบอมจังไปทางนาได้ให้ดำน้ำกุมซานประตอไอ้กี่ได้บอกยื่นแต่จังที่ชีวิตเราบังยื่นวีตรากาอย่างโปร่งบอลนกนุ่งกับปีคริสเตียนก็ยื่นทำมาชีวิตยืมเหมือนเป็นรูปรูปแต่ฮาร์เร่คือยังรูปรูปแต่ลำหนึ่งยืนได้ฉันโดยขี้ชีวิตเราบ่อยยืมรูปนั่งมีในซอกที่มันสำคัญแต่ยืมเต่าแต่เมียนลอยเฉินยืมเต่ามีนเปรย์หรือเลี้ยวเช่นปลาตักลอยแต่ยืมเมียนต่างสมัยเด็กนักเต้นมันประกอบต่อมนุษย์แต่เมียนลอยจ้าไอ้เราไม่หยุดยังซอกซ้ายฉันมาบอกปวดนั้นนับเตะสันเตะปรางสำคัญมีสิ่งในซอกนั้นทุ่มที่สิ่งนอกจัดเต้ก็โดยขี้การประพฤติชีวิตเอาแบบเมนในสู้ได้ชีวิตยังมีแม่ออกมาใช่ไหมตายอย่างแบบน่ะบ่อยเยอะรุมปังท่าจังยังมีเลยจ้าจังยังได้เลยสู้รุ่นไอ้ตาอย่าไปอายุเยอะกว่ามากแต่ยังมีเลยไอ้ได้เลยแกเป็นนะผมจังไงมายังชอบบังการประพฤติการเงินมุ่ยแต่เป็นเพียงสามัญยุ่งกุ๊กไม่ไอ้เฟื่องบ้านกุ๊กไม่ไอ้เฟื่องบ้านเนี่ยเรียนบ้านติดกับเฟื่องบ้านก็เป็นแต่เราคอมดังเรียนคอมดังเรียนอยู่ไอ้เรียนอะไรจุดนี้หรือบ่อยเยอะเป็นประกอบเนี่ยเรียนมังจันก็อาจฝึกบ้านรึเปล่างี้สู้เพื่อบุกเรียนมังจันก็ด้วยเครียดเท่าแต่เรียนก็บรรดาเราเพียงเนี่ยแต่เรียนมังจันก็เหมือนเรียนก็อาจฉับจับบ้านฉับยุ่งเพื่อฉับจุกจี้จันที่เนี่ยเรียนมังเต็งเนาะก็บรรดาสิ่งเนี่ยโอกาสเราซีเกียร์ได้ครั้งต่อเลยกำลังสัญญาปฏิสำคัญตาเยอะเนี่ยอาจแปลงจุดนี้ได้ไหมจุดนี้เราเยอะหลบยิ้มไม่จะไปยังจุกจี้ด้วยชมเลิศบ้างแต่เป็นว่าเยี่ยมเบี้ยเหมือนเล่นเยี่ยมหุ่นแต่ปากกาเพราะนั้นยังไอ้ประพฤติจุ่มนี้บ้างในปากกายหรือก็เรียนตามในปากกายเพื่อตามในปากกายยังน่าจะใช้บักยังเขาได้แต่ยังก่อนสตาร์ทตามการแนะนำในการปรับเยอะพะแต่เราอยู่ข้อแต่เปียกใส่วัดแต่ไอ้ก็ยังต้องเอามายังไม่ได้สไปประวัติเพราะนั้นบางส่วนเนี่ยยังอามันอาเจริญอยู่อย่างเนี้ยเจริญเอาแล้วกูอยู่เพียบมือซึ่งห้องตัวอีกไฟยืนห้องบักสลาไฟเจริญไฟเจริญสุดท้ายต้องหลับนะมันจะมันไปกระที่มือหรือบ่นโปลงที่ก็ทำมาที่เอาไว้ก็ได้ยืดสมัยยืดเชื้อยังหายสบายฉันเป็นว่ามีเปียกป้อนมันเปียกถ้าจุ่มเนื้อยืดเชื้อตอนเลือกเอาไว้มั้ยเปียกถ้าจุ่มเนื้อไม่ได้ทำมาที่ยืดตกชัดตอนเลือกเอาไว้มั้ยแต่ยืดมันได้นะ
มันเกินยมคือจะสนับบ้างคือไอ้ถือโยใส่แกตีมวยเพียงจังเหรอโยมันรู้ยังมีกำรัดปลายงาปั่นหน้ากำรัดโยหรอบางยังเพียงมันประกอบทำไปชายตอกตัวเพียงตรำเต้าเต้กำรัดโยหรอบางยังเพียงก่อนนะชายตอกตัวสนับเพียงบางยังปั่นนั่งยืนโยปั่นนั่งเพียงมาปั่นนั่งยืนมันประกอบทำเพียงตรำเต้าเต้จังนั้นมันเป๊ะละยังมันเต้ากาปลาปลากำรัดโยเลยมันรู้ได้ไม่ปลายงาเตี้ยเต้เป็นเต้ากากำรัดชื่อแจ่นะดำไปตกชัดตะเลยมันรู้ได้ไม่ปลายงาผู้เชี่ยวครุ่นยังปลาปลาปลายงาหรอบางยังกาเกิดหรอบางยังใบสวายโยไปมูลท่านยังอาจชื่อตกชัดบ้านตะเลยมันรู้ได้ไม่สมัครเพียงผู้ยืนยืนถ้ายังเฮียนตกชุดยังเฮียนเฟื่อตั้งยังมันจบในบ้านไม่กอดได้นะไม่กอดได้ฉันตอบไปว่าแต่ปอนต้องทำงานกับสัตว์ตะกร้าประเทศถ้าได้มาเยอะจะแต่เพื่อบรรดาเป็นมือเกินไม่สู้สมดุลทางตายยังกลัวตะประเทศหน้าลูกน้องสติอารมณ์แบบบอกยังตายแต่ก็เคยทำตายยังนอนตนหน้าดำไปไอ้ตีมวยไอ้บองโกนยังมีหลักเพียบอาจจบบานเชิดดำหนักกาตีมวยนะตีปีเต้ากระไรหน้าได้งอมายังมีอารมณ์นะสบายเชิดเนี่ยสบายเชิดจึงยังดำเนินการประตูประหารยังมันประหารได้ยังบางกำหนดให้ยังนั่งเตลซิงกับปูในยังยึดตัวเจ็ดต่อภายในการเตลซิงกับปูมาง่ายไปให้บางยังจีจอนฮอปไม่ได้ซิงกับปูยังตาเล่นมาง่ายไปยังเตลปูซิงปูมาง่ายยังได้บางชาติแต่ให้ยกล้างจับยังล้างเตลครุสยังล้างครุสจังยังได้เลยครุสให้ดำเนินปีซิงกับปูเตลมาเลเซียไปยังล้างปียกยังกระทำรู้ยังไอเด็กปียกหรือใบหยุดบางท่านยังคิดว่าแบบบางปียุบก็ครบผ่อนนะแต่บอกท่านแบบปียุบมันดังจึงยังได้ใบหยุดต่อไปไม่เป็นตีเพราะยังนั้นถอดได้บางปียุบถอดได้บางคิดว่าได้ปียุบตีมุดได้จบตีมุดเป็นลมล้างอายุอายมือขึ้นปีประหยัดต้นเรียนึกกระดาษสมุดถ้าจะดำเนินต่อไม่มาถอดได้ปียุบปีรู้ตัวก่อนมือเคยเคยเล็กนั่นเลยกระดาษสมุดดูตามครูสนะได้ปีมุดต้นยังเมื่อก่อนเรื่องติดต่อเล็กมุ้ยกิโลใบใหญ่รอบรอยชงามไว้มาโตคือกับปลาเล็กมุ้ยนะเนี่ยจังยังตัวชี้กับปลาหรอกเนี่ยติดต่อเล็กจังก่อนยังเชี่ยอัดเล็กเอ้ยจังยังมันสลับใบเราใส่ยังมันเล็กเอ้ยเนี่ยให้มาต่อเติมเติมยังตำนานกับซานเตอร์มาเลเซียยังเตอร์มาเลเซียกูดาวดอกบอลยังสำคัญตีมุ้ยคือบอลโอนยังตัวเมื่อรองจับก็ระบบกระมวลยังเอาดังท่ากระมวลยังคือมีรองจับก็ลดบางการตุ่มนกจัดปีพุ่งตุ่มนกจัดเพียบชื่อแจ๊กจึงเป็นสำคัญในการจับดาวเอาไว้ไว้แต่ก่อนทำไปชั่วตรงยุบโจยนะจะก็ต้องมือโรงจับระบายเยอะๆจังไงเป็นมาจะมันง่ายนะประสบมาลับตัดเพียบอ่ำน้อยพ่อหรือมือกับเปรี้ยวอ่ำน้อยพ่อหล่อยังไงจะมันต้อบางคนยังได้เลยเนื้อมาเลสีมวยง่ายเป็นติดคนได้กูดาวยังเยอะยังไงปีมันหยุดดังช้าแต่เลยโรงจับหยุดแรงยังไงแต่เลยตามที่กรมก็ตามเตรียมลูกหลักเกณฑ์ก็ดาเลบานมาเป็นนกกระดาษครั้งใหม่คนไทยยังจองอาจจะเนี่ยการจัดแอดให้มันหายไปดาวตัวดับบอลของสามเซนเซ่ด้วยการชั่งน้ำตัวยังเติมติ้งให้เช่นชั่งนี้ยังให้เมื่อตั้งไหนนะเซนเซ่ด้วยยังเชื่อต่อการยังให้ดาวมากยังนอนเบาคนยังสวยตามให้จะมาแอบมาบองมาตั้งดาวแล้วสั่งกับปูมองตั้งเนื้อเลือกกับปลาแกกับปลาอ่อนระจีดีดนะไอ้ก็ต้องมาเล่นด้วยเตี้ยเป๊ะสกัดกำรบอยเยอะกราวปีสองพีคือมัดพีจังกตามันเพียบเพียบตามสำคัญนะคือการได้ยินจุดหมายเปลี่ยนจุดหมายขึ้นหายจะไปใช้คือยึดจังไอ้ก่อสร้างอารมณ์หล่อหล่ออารมณ์หล่อหล่อคือการได้เลยช่างครบเลยล่างท้าเนี่ยปลายดอกเนี่ยจุดจุ่มขึ้นได้เหมือนโยขึ้นเป๊ะขนาดพิกรณ์ในการจุดจุ่มเนี่ยเราก็สิบเราขนาดนั้นได้วิอันยึดเหมือนสามัญสามัญปวดดอกเนี่ยได้โยจุดขึ้นได้จุดหมายขึ้นบางการไอ้บ้านเชี่ยจุ่มนุ้ยไอ้ขึ้นตัวเองแต่มาเดี๋ยวจังจำแนกดังนั้นจุดนี้ปัจจัยสำคัญก็ปัญตาดำใบจุกใจเต่ากาครมหนึ่งกรมได้เมื่อจุดนั้นเมื่อจุดนี้โดยทีหรือเหมือนเมื่อกับบ้านปัญตาเมื่อตลอดปัญตาเรื่องสำคัญจริงนั่งคือโยนขี้ให้อาโจมจุดมวยขี้ดำใบฟื้นเรื่องมวยดำใบจุกใจแต่ฝั่งนี้จังมันเป็นจัดจำยึดตีมวยคือสอบเพียบสอบเพียบได้สายเด็กเป็นไอ้สอบเพียบอ๋อบอลสอบเพียบอ้าบ้านมาดองนั่งให้ยึดจะเจอเนี้ยติดลูกน้องสนามได้จีมันเพียบเปียกแต่มันตะเพียบเอาแต่ปวดบ้องเลยโอนได้คือมันตะเพียบก็ยืดเราเช็ดเราเช็ดประตูประตีนไอ้เนื้อเคยยังยังยืดดีสารนั่นเลยไอ้เปียกแล้วเปียกทำไมหรือมดนะหายจนจังทึ่งปูมาเอาไว้เปียกแล้วทำไมยังเดือดเตี้ยหรือเอาไว้หนึ่งโต๊ะอ่ะกลายจะมันตะเพียบบ้านแต่อังเล่ก็ยืดแล้ว father and son are friends ก็เอาไว้หนึ่งโต๊ะรอบอันนี้เป็นมันเพี้ยจังมันเพี้ยนั่งเปียกปวดนั่งอาร้องในกาจะเจ๊กนี่วิอัตมินกาจบสัมเพียรนะจบสัมเพียรนะยังอันยิ่งขี้เนี้ยได้อารมณ์มุ้ยกับดาวจมูกขี้เนี้ยเพราะได้อาการของรถเราเรื่องของพวกอันนั้นก็อันนั้นวิจิตรสลับความเซ็งนะยังมีมันแมนอยู่เรื่องของเราอยู่มันจะมันเยอะเตยยังเอาดำจบอีกเรื่องมันตรับตรับประกอบให้
บ่าจังก็ยังมีมิตรภาพให้อ่ะมิตรภาพนั่นแหละเป็นยังจังใจดอกเล็กนี่ใจดอกเล็กนี่ជួយកាប់បិញអញ្ជើញកិច្ចការងារមួយចំនួនបងមិនឃើញប្រយ័ត្នលើនេះអត់ត្រូវទេណាបងណែណែនាំបងប្រាប់បិញអញក៏កើនសមត្ថភាពមួយចំនួនទៀតដែរអត់ពេកខ្លះបិញអញក៏មានពេលវេលាមួយចំនួនបងមិនបានណែនាំទេប៉ុន្តែបិញអញអាចឆ្ងល់ពូទៀតដូចយ៉ាងហ្នឹងបិញអញបងមិនទៅចឹងមួយវេលាអត់ចេះឆ្ងល់ឃើញទេបងមានពេលនិយាយប្រាប់ទៅវាកើនសមត្ថភាពអញ្ចឹងនៅពេលដែលយើងមានសុខភាពល្អហើយយើងមានមិត្តភាពយើងមានសមត្ថភាពជឿរលុយបានណាអ្នកអញ្ចឹងអាពេលសកម្មភាពទីទៅរលុយបានកសាងសលទ្ធភាពដើម្បីអីលុយនេះរកលុយជីវិតហោះចឹងតារកលុយដើរលេងចឹងតាហើយគាត់ធ្វើទៀងមួយចឹងតាអ្នកអង្គុយទៅលៀនបាលីថ្ងៃឃើញគាត់ពួកចង់ដល់ដីទៅទៀះរបស់យើងចឹងតាមានអារម្មណ៍វិធានគិតធំធំណាពិភពលោកតាមួយទីមានលុយមកគ្រូរសាសារការហ៊ានគិតហ្នឹងណាសារការហ៊ានគិតហ្នឹងណាវាមិនចាំដល់អាយុចាស់ណាបាទឥឡូវយើងមើលដូចម្ចាស់ Facebook ហ្នឹងគេមានទៅអាយុចាស់ស្អីគេអាយុតាមប៉ុណ្ណឹងឆ្នាំខ្ញុំចាំបានណាគាត់បាយជាសេដ្ឋីតាំងពីអាយុ28ឆ្នាំបាទតាំងពី28ឆ្នាំជីវិតមិនមែនគេអាចធ្វើរឿងនៃភពលោកមួយអាចគួរជាទីចាប់អារម្មណ៍បានណាហើយគេបង្កើតក្រុមមួយដែលមានភាពរឹងមាំមានប្រព័ន្ធច្បាប់មួយត្រឹមត្រូវណាដូចមួយរយៈកាលមុនសឹងបើនឹងរងត្រីយើងគេទៅបិទបិទអានឹងគេមានច្បាប់របស់គេគេនឹងខ្វល់ពីយើងនេះមិនហ្នឹងហើយយើងប្រតិកម្មទៅគេអានរឿងរបស់យើងហើយគេខ្វល់មិនខ្វល់រឿងរបស់គេគេអាចបង្កើតប្រព័ន្ធចំនួនប្រព័ន្ធការងារមួយដែលឯករាជ្យរបស់គេពេលខ្លះក៏និយាយថារដ្ឋាភិបាលយើងដែលវាមិនខ្វល់សឹងមិនទៅរដ្ឋាភិបាលស្រុកវាមិនខ្វល់ទេគាត់វាអាងទៅលើច្បាប់របស់វាវាដាច់ទេខ្វល់វាអាងទៅភាពត្រឹមត្រូវរបស់វាតែប៉ុណ្ណឹងហើយយកដូចនិយាយបែបចាស់ទីហ្នឹងអូខេចាស់ប៉ុណ្ណឹងបាទអរគុណមកព្រោះបាទបាញ់គឺរៀនបានច្រើនមែនតើបាទពាក់ព័ន្ធនៅកម្រិតថ្មីថ្មីពាក់ព័ន្ធវិការនាំក្រុមដើរលេងកាកែវប្រទេសនឹងអ្វីដែលយើងរៀនបានមកវិសោថ្មីថ្មីពាក់ព័ន្ធមួយដំណើរកសាន្តបាទអញ្ចឹងជារឿងសាមញ្ញសាមញ្ញតែយើងបាទវាមិនសាមញ្ញវាប្រកាសលទ្ធផលមិនសាមញ្ញណាបាទចាំមកសុំសួរសម្ដួលបងមួយទៀតហើយសម្ដួលនេះពាក់ព័ន្ធជាមួយនឹងឧស្សាហកម្មនាយកសាឃើញតែបងបងនៅក្នុងវិស័យហ្នឹងចាបងទទួលបានភាពជោគជ័យក្នុងវិស័យបណ្ដាញយុសាហ្នឹងគឺចូលផ្ទុក20ឆ្នាំដល់ពេលនេះអញ្ចឹងចាំសួរសម្ដួលបងមួយហើយពេលដែលមានវិបត្តិសេដ្ឋកិច្ចដងដងអញ្ចឹងតើហេតុនេះបានជាជំងឺបណ្ដាញយុសាឬជាជំងឺមួយដែលផ្សោគេទីមួយខ្ញុំចង់នេះជាច្បាស់តិចខ្ញុំមិនមែនដឹកនាំ20ឆ្នាំហើយក៏មិនមែនជោគជ័យរយៈពេល20ឆ្នាំមកដែរគឺប៉ុតទៅបើយើងស្គាល់វិស័យកម្មសាស្ត្រជិត20ឆ្នាំនិយាយចាស់ស្គាល់ណាព្រោះយើងចាំដល់តែខ្ញុំស្គាល់កម្ពុជាជួបរំដងក្នុងឆ្នាំ2005ហើយក៏ចាប់ដល់ជួបហើយការជួបរំដងក៏ជួបរួមហើយតបគឺរហូតរំភើបហើយក៏ធ្លាប់មានអារម្មណ៍ដូចបងប្អូនមួយចំនួនដែលយើងឃើញថាសាកម្មដានសាគឺបាសាកម្មដានសានោះប្រហែលជាបងប្អូនសាកម្មដានសាវាធ្វើវាមិនកើតវាមើលទៅល្អតែធ្វើមិនកើតធ្លាប់ជប់រួមគ្នាអញ្ចឹងធ្វើលើកទី1 12ឆ្នាំដំបូងទៅជប់រួមជប់អារម្មណ៍មួយហ្នឹងហើយក៏គិតឃើញថាឡើងធ្វើប៉ុន្តែដល់ពេលគិតចិត្តតែគិតថាតើយើងគួរធ្វើអីបាទពីព្រោះនៅពេលដែលយើងជួបរួមមួយសាកម្មដានសាគឺយើងតែតែទទួលបាននូវផ្នត់គំនិតនៃការរៀនសូត្រឲ្យយើងខ្លាចជាម្ចាស់ជីវិតរបស់ខ្លួនបាទហើយយើងចេះប្រើប្រាស់ពេលវេលារបស់ខ្លួនឯងដើម្បីច្នៃជីវិតយើងឲ្យមានភាពកបប្រសើរទៅតាមអ្វីយើងចង់បានដល់ពេលអញ្ចឹងយើងក៏ដូចឯងតើយើងធ្វើការអីតើធ្វើការគឺការងារអីណាមួយក៏ដូចយើងមិនអាចមានប្រាក់ខែដើម្បីឲ្យខ្លាចជាអ្នកមានណាបាទអ្នកធ្វើការពិតប្រាកដដូចរ៉ូបឺតក៏និយាយពីពិតទៅកាគាត់អត់ធ្វើដើម្បីសំលេងឈានទៅរកការរស់ស៊ីបាទវាមិនមែនវាធ្វើការដើម្បីធ្វើការបើធ្វើការដើម្បីធ្វើការមកតោះនិយាយមិនមែនវាក្រអស់មកជីវិតវាមិនក្រទេធ្វើការវាគាត់អាចបានណាបានរស់មកជីវិតប៉ុន្តែមិនមែនជីវិតដែលមានអិសរៈធៀបមែនទេអញ្ចឹងយើងសូមមកជីវិតបើយើងរស់ដើម្បីអីហើយរស់ដើម្បីទៅសេរីយន់ហ្នឹងទេយើងមើលណាតោះមិនមែនមើលស្រាប់បងប្អូនយើងទេប៉ុន្តែហេតុអ្វីបានជាខ្លាចជាមនុស្សសេរីយន់ហោះយ៉ាងវាអស់ចោលហើយទៅធ្វើការនៅក្រុមមុនទៅក្នុងវិញហើយវាអស់ចោលក៏សេរីដែរហឹកមកសេរីយឺតាំងសេរីទៅមកសេរីយឺរឿងសេរីនេះគេស្អីទៅកែវាសេរីហ្នឹងពួកបាយយើងមិនអាចថាយើងគួរគិតអ្វីមួយដែលវាធំជាងការសេរីយន់ហោះដែរយ៉ាមិនក៏យើងមិនមែនជាអ្នកជិះយន្តហោះមិនក៏យើងខ្លាចជាអ្នកអាយ៉ាយន្តហោះយ៉ាងនេះគេចឹងគេថាទៅមិនបានទេមិនបានគេគាត់នឹងជាអ្នកជិះកាយគេយ៉ាយើងមិនកំហមៀនគិតតែយើងអាចឆ្លេះខ្លះតែនោះមកជីវិតយើងប្រសើរជាងហ្នឹងគេប៉ិតអីខ្ញុំមិនដឹងធ្វើអីតែគិតតែទៀតទៅតែខ្ញុំគិតដូចគ្នាពេលខ្ញុំចាប់បានយកកាឡេបមកខ្ញុំក៏នៅតែបន្តគិតពេលមួយក៏
มีโอกาสบานมือด้วยจีอยู่ทุกคนนั้นเพ่งเก่งเลยอย่างปีผู้ยึดครอบภาษาการศึกษาจะมีวิดีโอเหมือนกับภาษาการศึกษาที่เกิดบานสลับทิ้งจับอารมณ์ทางมีเนี่ยหลบไปจีสักทีแบบใดด้วยจีอาบเลยอย่าไต่ตาที่นี่เลยดิ่งต้นอาตัยตะที่เราอยู่รอดไปอ่องเลยต้นนี้แย่ยืมมันยืมปีอาตัยตะที่เราได้ทำไมไม่ระบาดโดนนั่นรำยืมมันยืมปีสมัยเด็กบีร์เกตก่อนใหญ่ได้เป็นสนิทกับยิสุสมุกก็ได้เป็นสนิทลูกอ๊อฟมีหน้าใบจะเข้าตาตัวสวยจังบางไงนะมึงลงเล็กทูนก็รออ๊อฟหน้าใบจะเข้าบีร์เกตก็บางไงนะมึงก็เล็กทูนมีใบจะเข้าก็มันจับได้สวายโรคสากรรมนั้นสานะมุ้ยแต่ยอดหลับตกเช็ดหล่อก็เบอร์เบี้ยทำให้บินเลยต่อไปยังจัดลำเก็บลำไปแม่นสภาพการยิ่งมันมีเลยเฉินเอาสิ่งเก๋ได้จะยังเอาเงินเลยจะได้แต่ยังจังเงินเลยเก๋ดังยังอะไรยังคุยเก็บสากรรมสามวิชจงไรพูดอ้อมแบบยังเฮ้ยเก็บจะไม่ตั้งอิ่มมันยังเนี่ยร้อนมากยังกันยังทำการได้ไหมยังทำกันได้สายได้สายที่มันตอนขำบังเถอะแล้วทุ่มอาริสันกับเบอร์กูเบอร์เหมือนกันก็ว่าปราชญ์หมุนบอกบริการสมุนตามการเรียนรู้เรียนการเรียนกิสุกอนะจะลงเป็นบัตรจะได้ได้ลงปราชญ์หมุนบอกบริการสมุนเราทำไมฉันต้องใช้ท่านในนั้นก็ท่านยิ่งปราชญ์ก็เลยเชื่อมันได้ปราชญ์ส่วนไหนมาได้ผมบุญบอกบริการสมุนเราวิจิตรโชคเกตบอกยังแต่ยังตั้งอย่างใช่ไหมครับวิธีสร้างหมุนบอกบริการสมุนวิธีนี้มันอาจจะดูแบบนี้บอกยังจังฝนปูอัดพลิกจังเต้าแต่เชี่ยวเบี้ยปีวิธีสร้างหมุนป้อนบริการสมุนจะอัดดีกว่ามือเปิดประตูบ้านมือเต้าจังก็โชคใจตั้งจังมันจะดมน้ำช่วยรบเพียบโชคใจไม่แม้ระลุนดิไม่แม้จะดมน้ำเลยกับร่างพร้อมดิปัจจัยสมนุนสุดได้ยังทำตลอดถ้าตัดไปรับที่สั่งกลายมากกว่ายังจับดังฝนให้ก็ตัวบ้านรับจุตัวบ้านหลับพอโชคใจหล่อไม่ได้โชคใจหล่อนะมันแผลมันจะนุ่นจะจับมันจะซอยยังอ้อจางไหมโดยยังรอบใหญ่อยู่แล้วดังคิดว่าจะไอ้บอกมือการสมัยทำไมเธอการมือในอัดการเชื่อรู้สมัยสมัยเธอการมือกินดังเจ้าเธอการมือกำกับรองจักรเด้เธอการมือสนิทสัตเธอการจะมือมรุดได้จังเมียนก็เฉลี่ยเปรย์ก็หลบวัวครั้งได้ก็เฉลี่ยเปรย์ลิโซ่ของโรยังอ๋อก็จับดังเฟื่องมือยืมให้ก็เมียนออกกะบานใครได้กูจะมือบานยืมไอ้ยึดดักงอมันก็โจ๊กเจี๊ยจมูกยืดเยอะก็โจ๊กเจี๊ยจมูกก็เนี่ยก็ต่อกำนาตะเกียบกล้ามันเทียบเป็นโจ๊กเจี๊ยหรอบางคนคิดช้านะสกอร์ยงถ้ายังโจ๊กเจี๊ยนักกรมนบีฮิตแต่จีกรมนมุ้ยดิฉันดักงอมกาปีประมาณสองกล้ามันจะช่วยปัญหาได้ตะเกียบได้มันต้องเปลี่ยนมันจะปัญหาไปอยู่ปัญหาอยู่ตลอดไม่เป็นการดึงมือเลยไม่เป็นการดึงมือพวกช่างนักเคยดึงปัญหาในการมาคือใต้จะน้องยิ่งจากเชิงฟื้นเอาไปฮิตย่อมตัวตัวบ้านจมโนนมาตั้งไปครับมาเมินครับมาเมินผมม้วนมาเมินผมพัดแล้วก็จะอาบเมียนไอ้เหรอต้องไอ้ให้จากก็เอาหิ้งกระทบการจำมันกระบะมาตั้งโดนเลยมาแค่มาแค่เราเลยบ้านแต่มาดอกเลยกระไรไปยืนจูบปัญหามาจนนู้นที่บ้านกระชงมาเดี๋ยวเห็นกันให้ได้มันจะจีบเมื่อกี้มองก็จะเรื่องจังยุบบัวแต่ก็เรื่องของพวกเจ้ามันเปลี่ยนกลายมาแต่ยังจัดรังสไลด์อยู่ปัญหาการบิดเอ๋ยจุดที่การบิดเอ๋ยบางเป็นนั้นพี่ยมสมรักจุดปีชนะตัวใบชนะทัดแจ็คมันน่าจับอะไรคือสมรักเพราะมีกรมจิตชาติเนี่ยมันแตะต่อพอยมเก็บเงินยุบกรมเนี่ยก็ทุ่มตังปีอังเล็กตังปีอังเล่ตังปีเอ๋ยมาจุดไม่หมดตับอัลคานิกนะอัลคานิกปีชนะบางเจ้าสมรักเจ้าเป็นชุบไพ่หรือชุบเลี้ยบโอ้เจ้าเลี้ยบสมรักจะไปชนะบางยิ่งจัดอังโอ้โหมากยิ่งจัดอังคือการมาจากนู้นนี่บางยิ่งบอกมาคือการลุกโดแบบพอมาจากนู้นบางยิ่งบอกมาอัลคานิกมาจังยิ่งจัดอังเมื่อปีนี้ยิ่งเมื่อเคยปีหมู่ฐานนะยิ่งจัดอังหมู่ฐานจับดำอัลคานิกยังเหมือนได้จัดอังการเงินนึงในมุกชมทัวร์ตัวจูงจะดิ่งจูงแค่ไหนเพราะแต่เมื่อกุศลสเทพิบัติจุนเทศนาไซเวชัยอ่ะจังบ้านจุนยืนหนึ่งวงยืนตกดอโรงจ่าอายุตกดอมาดอปีดอพรามจิตเชื่อมจูบจุนรูปจุนมวยลงเอกิตันในเชียงยุ่ง
บบ้องรู้ใจยิ่งจะมาจักรมุนเออคันนึงจักรรมจักจักรไอ้นั่นไอ้ยิ่งกับบางชุดก็กับบางบอกให้ที่จุดพอมุ้ยได้ตุ้มบุกแฟนชายเฮ้ยรอจุดนู้นบางยิ่งยิ่งบางยิ่งชุดไปจีชุดแถวต่อมาดองมาดองตามเป็นนักสเก็ตอยู่ชุดตับมาเมาส์ปีเมาส์มาแต่เป็นชุดก็จะมีอารมณ์ละอ่อนเยอะเจ๊เจ๊ตั้งวิมังมันจุ่มลดดาวหามไปเลยไงพอดาวไปยกมันได้กราวแบบเปิลแบบบวมมาโอ้ช่วงนี้มาดองมาดองถ้ายังตายตีเจ๊เจ๊ดองดองที่หลบยึดในการดักมองตุสากรรมใดสามไม่ได้หรือยังไม่รู้จักอ่อนแล้วพอละอ่อนมากระโดดกลุ่มโรงเฮมันยังยึดจับกลุ่มโรงจุดไหนไม่รู้จุดไหนกลุ่มโรงก็ดาวนึกของมิสเซนพูดก็ดาวตัวไปดูใจใจจังจังสมนุสุธาตายยังกลัวทั่วไหมไม่ยังไม่รู้จักยังไม่กระมวลยังไม่ควนหัวหล่อหายอะไรยังคือยังไม่ได้เป็นอะไรดักร่วมในโลกเพื่อจะไปจูบใจบ้างเดี๋ยวฉันเนี่ยยังเชื่อในการสักการะหนึ่งโลกยังเหมือนกันได้สุดบันดาลออกเชียงมุ้ยในครัวสากรรมอาณาจักรอันประกอบนี่กันคือบังคับประวัติศาสตร์ในพิพิธภัณฑ์ที่เปิดประกอบอุตสาหกรรมอาณาจักรคือมีพบโลกดาวจริงที่สุดดับไม่ประหลาดเพียงอันรู้สามัญสามัญแต่ว่าเพียงแค่ท่านยังเมื่อกบดปล้องเรื่องมีดาวเมื่อเนี่ยมีเนี่ยบักทงเมื่อเนี่ยน่าปวดหัวตาเมียนิไซอาจจะกำเนิดเปรี้ยกรีหรือโกนซาดบุ้งตอนเยื่อเยื่อหน้าเรียนมาเชิดดึกลงมาไทยปีนี้กิจเมดิซานน่ะดิซานไตรจิมเชอร์มันต้องเจียมเหมือนนู้หรือไอ้ปล้องบ้างนึกดูสังกัดนั้นซะมันได้บอกบริวารจระบอกยืมเจ็บประจุในจุดนี้ยืมเงินที่จุดที่วางถ้าบริวารจระกับที่เกิดเรียนตั้งประจุในเรียนตั้งเยอะแบบข้ามาป้อนที่ตอนนั้นตั้งสมัยมือก้นมือตั้งประมาณสามสิบใบเชื่อมยืมจังเหมือนคนแต่ยิ่งกว่าแต่เราเป็นคนอันเดียวชีวิตยังเหมือนห้องบังคับการบอสซีดับใบหูเลยยังแม้แต่ใบหูการบอสซีเอาไปหลบใบให้หลบเว้ยนั่นหลบใบโรซินนี่หลบไนท์ทงออกจากให้รู้ว่ามีสมเพียรชีวิตปล่อยยังพิชิตเพื่อรู้สมัยสมัยสมัยไม่แต่เงินก็ยังเลยให้มีสายเพียรจังเพื่อการมั้งมันจังเพื่อการมั้งจังการเลยก็ปั๊บนี่จะเป็นลอยใจนี่อันนี้พิชิตไว้ไม่ยังจังบ้างฮะนี่มันยังเอาชีวิตยังมาชีวิตไม่รู้เราจีโม่เรื่องมีสมเพียรมาเลยยิ่งเยอะเท่ารู้รู้ชีวิตได้เป็นมีสายเพียรอิสระเพียรกูยังรู้บ้างมันยังเยอะป้ายังมาสร้างยี่แบบบ่โอ้ดัง Happy Birthday Happy Birthday พี่สาวอ้อยออกอสาโต้อยู่รู้ต้องยังไงนั่งมาเรื่องเรื่องพันยังนั่งเทียดอยู่สาวเป้มาเรียกแม่รู้ให้กูรู้น้องน้องสุธานพี่พวกแบบน่าสนใจเป้เรียกได้ยินเต้ารูปมันต่อติดต้องกวาดเป้อะไรเราจะอยู่นะก็ได้อยู่สุนันท์สาวเป้มาเนี่ยแม่รู้จะมายังใจยี่จะจักมาบ้างอย่างนู้นอายุห้าสับอายุไอ้เราจำไหนสลับปะเลยยิ่งเกิดไอ้ยังน้องมาโตบ่ายอยู่ห้าสับบ่ปูมิ้งสลับอายุจัดสับปูมิ้งยังมีมาเพย์น้ำเยอะให้ไม่สับจัดเบ็ดแต่เพียงเพย์น้ำเยอะมันไงสลับเนี่ยไม่เกี่ยวกับตรงปลาปลาไปอยู่ที่จงกรอยจงกระจิบปลาแต่ปลาเงินจงกรอยยังอาจมีชีวิตพูดภาษาสอบไปแบบนอกนั่นสุดแบบไลฟ์สไตล์เนี่ยยังไม่มีเพย์เช่นนั้นแต่ถ้าได้มาเก็บเพย์ก็ยังต่ำเละที่จะต่ำไล่ล้วนยังสับจัดร่วมมาตามในกิจกรรมพิธีงานอะไรยังตัวตามอะกรรมอาชีพเงินมาสิปนังแล้วเขาจะมาเนี่ยสร้างยังไงกูเนี่ยศาสนาแต่ดังนอนยังไงอ่อยยืมพร้อมตัวก็สับเพียบอ่อนแบบยืมยืมอ่อนไปดอกยังไงทายยืมเตี้ยไปยืมตรงปัดเช็ดรูปเต้ารูปเต้าวิลอ้อหายวิลอ้อหายหายเอายังรีรีจมูกจมูกอับเนียนไอ้นั่งหัวตั้งไอ้หลับเต้าบ่ยังเนี่ยเมียนเลยก็เก็บหยาบได้ก็เอายังมีอ่อนนวดเอาดูน้อยจมูกน้อยจีบวัดแต่ยังมีนั่งรีดเรียกจมูกน้อยจีบวัดแต่ยังมีเลยนั่งตั้งฮัลโหลไงสับเด็กเนี่ยวันนี้ยังสับเข้าเต๋งเพื่อมันเข้าเต๋งวันนี้สมมติสุรังยังผอมรู้จังเลยหรืออยู่ยังกลัวแต่รอบวิธีสักช่วยไม่เอายังรู้บางสาจีจิตกิจหลังเลยเกตหาแบบปวดหานักเตะสันเตะแบบสำคัญมีสุดไอศกนะทุ่มสุดไอสงบยึดเท้าไว้วันนี้มีเกตอัฐไม่บางสงบเฮ้กรอจังสงบเหมือนกรอนไงบ่ไอ้สงบเหมือนกรอนบ้างสงบตั้งรู้น้อยชีวิตมึงกรอให้สงบกรอจะไม่งอบตั้งแต่บ่ยังเกิดไปยังกรอยังหายสงบดิวิมีนเขาไอ้ฝ่ายจังมีนเรื่องยังเถอะเพื่อเกิดไม่มีนเต๋อให้พิธีซาหรือยังไอ้รอกเลยพิมพ์เชิญอ่ะบอกโอนคาระบอนี่หรอระบอนู้นมันหรอวิอัพสำคัญแต่ก้าวบ่เกิดรุ่นไอ้บ้านยังเกิดเลยมีบอกโอนอะไรนั่น
càng nghe nghe được nhưng mình chơi chết đi hãy chứ càng nghe được lúc anh chơi chết đó ở ngay trong việc mạnh càng nghe được lúc anh chơi chết đó thì em xem có lúc anh biết lời rồi mẹ mới xa đấy còn ở kết thế càng nghe được lúc anh gặp bông tao chơi chết đấy chui thứ ba mà này càng nghe chút ai thật lúc anh còn chơi chết đấy ô còn là chết còn là chết bắt đánh nhóc còn là vẹp quá tìm mũi châm miên chỉ vẫn lo mà xa chia mũi đi sợi phiền để pê liêu bằng nhau chia mũi đi sợi phiền để càng nghe được bọc nhau lời pin năng trong bàn chui ôi mũi sáng mạnh sáng mạnh anh chỉ vẫn lo mà xa ba chỉ mũi nhóc cứ sầm ăn lời ảnh sầm ăn lời không muốn đi đâu chặt to sầm ăn lời không muốn chứ không cùng đâu thế chứ anh chỉ đặt lắm đó trong chính họ đấy để cho lời đang là bao bốn trăm từ sọc mai ở lên trên đi ba ly từ sọc mai mà trong trong phở ba sầm mặt hiệp đồ này rất tao đại có hai tao không đó này dương mình thở chưa chết từ lời dương hết hai giờ chiều nghe mình thở yeah anh đang nghe riêng mới bắn đến hai chứ bao nhiêu bọn mình càng lên lầu anh cái đầu anh dương nó trôi chật dương trôi chật mình trôi chật dương mình toàn sầm than chiên chỉ biết là bao lục anh phạm sang cây đập sang cây tàu nào đấy yeah thấy càng nghe bao lục anh để vô tàu cha chui nước ba bàn đấy càng nghe càng rơi mà đấy xìa bọc thùng bao bị sọt chờ cây bị nước ba mà đuôi bị xìa bọc thùng bao sọt chờ này kì nè nó còn dậy cao cho đẹp hơn thế bọn anh xem gói mẹ nó ai chưa đến đáp bát chui là luôn ai của sao mà nó mình trong với nó trong này kì anh muốn sớm mai sớm mai một ren swing vô bị bọc hoa bao nhiêu một swing vô bị được biết trái trái được bao nhiêu một swing vô ông pi cầm rôm cầm nuôi được bao nhiêu một swing vô bị được biết gì cả thôi mới chịu kỳ thấy chưa phương tam tấn cái lại na để bọc con vô khơi ca phu cọp bay một phu cọp bay chờ che cái này mà cái này gần gì gì cho bắt thang ca bứt nó sẽ đây trở lại chờ che dọn mùa than để ca bứt hay những mùa than để cái đây trở lại công chờ che ập dụng mùi than cá bật mà mũi chất công giấy à rương bật mà chờ luôn để mong ở cao tờ rương đây về mình liên kết đi chừng nào ok có bài lo mình đem mà vậy để mong mà được lan mạnh mẽ phía một chút mình lại đi xa mà chẳng vì bắt đầu là cao dương từ ngọc nia và được mong mà được lan chẳng cứ ai chấp nam là nghi số đấy bà quay về đi trong thì sra nhưng bà miền rung chạm chìm sẽ được công hôn El Can Global bao nhiêu rung chạm miền sra và là được phong miền sra all all miền ti sa không thể ly nên bà chấp nam đòi mình chăm bạch bà đam tuân cho anh tư tại mình bà đam tuân tiết nữa bà hai mình chăm bạch cái ca mi chấm đấy chấm miếng bọc sau đây trả nên bà miếng can ta lỗ bà bỏ toàn miếng co dưới nên là miếng nào cả co sang được khi đi chấm đá chỉ bị xét cái đồng p bị bạch sẽ được cách bà bắt đầu mà đón có can ta lỗ tiết mấy nhiêu bạch lai ở bạch sẽ được cậy anh bà bóng ăn trên và thay bằng tích trên bà thế bắt từ mấy người xa càng xa đừng muốn mấy xua mấy cái lõ trong bạc sợi cây chứ bất tiêu mấy lõ tại bạc sợi cây vì lõ chỉ thu bao vẫn tay nó không được bạc sợi cây chứ chủng nó chắc đâm thì phía với chủng đoán xa như thế mấy người xa càng xa bài vì bạc sợi cây nẹ với lý do không thông nó mình sao mình nó bên nẹ với lý do không thông mình sao mình ở các nơi ca nghĩ ở sao mình thế giờ mà giờ đâu chặn mà chỉ nốt bật mà đừng đừng bật bật cứ đang nghe thầy sống nốt số được ta thở si bài à từ đấy nhắm bài đã thế đâu si bài thầy thầy ca đâu chẳng đâu yeah đâu mấy đôi nốt thầy à toàn đang gặp thầy cái này đây đây cầm còn đang chặn bị vướng quật tung quật lọp ấy mà tôi không biết còn mon mon quật mình càng hay thế tung sở đâm vào nam ấy à lâu quật tôi tung mày cắt còn tôi đang chặn buôn bán cho nam thì cho con là quay về nè cái tung cắt đấy chứ có thao tử khó khăn như thế thì giờ bên Singapore bên giờ này có cái ai đưa bán này chứ đâu phải chi sai chắc bảo vậy mấy bán thì bắt sân kẹt như chi chuẩn được on này sai cầm này sai đời xa thì mẹ ắt căng thôi trở nên đời xa chắn nè đời xa mẹ bị nhiều thao tử bán ắt sâu bị nhiều chắn cầm nán căng như ắt miếng tôi từ quấy nhà được con người các ở bạch bạc trong nay tôi sai cầm sao đó là tập hiện của khoa yes một bữa cá sắc xá sao là bong với cả sắc xa thì mới vô thì là coi như là lò tỉnh trá rứa mới co ô lò thì ai luôn thì ai chai chai đâu bây đâu chầm đầu bàn nhưng mà khi bò bò ngủ thì cho đồng năng chai chai luôn lê đồng năng chai chai luôn collagen chắc ăn lê ta collagen biết lắm vì không biết tổng brand nó bị nào bố bố ở nó còn một cái brand luôn ai miên lươi cặp bách cặp bốc tổng một cái brand luôn ai nó vô mà lụa tổng tác xong nó xua biết stong ta là tôi stong nó bị nào sản phẩm công hôn là bao nhiêu miên stong nào tôi stong tổng lung tổng liền miên rộng chặt to
บอกว่ามีนกับไลน์นะได้ทำมาเกดำไม่คลายจะได้กูใจใจแบบพอเราบอกเยอะตัวจะไม่มีนโมแต่แม่เพียบนะได้ยังสามัญมาปั๊บไอ้คลายจะเจ็บตรงนี้งานใจใจเราบอกกรมหุ่นมวยได้มีโรงจักรตัวครูนพอเราพอจานมุกมีการตัวสกอตปัดประกอบแค่ไหนมันจะบอกว่ามันจะเมื่อตกเลยดำนางใจใจคอลลาเจนดำนางใจใจเล่ดำนางใจเราแบบพอกรมหุ่นนี้กรมหุ่นนู้นแดงขมิ้นเกแดงขมิ้นไหนแกเอาท่าขมิ้นอ่าไว้ได้ยืมูลทางตกลุมเลยในการตัวสกอร์เปลี่ยนล่างบ้านปลายจะดำนางใจใจบอกกรมมนก็ดำนางใจใจบอกกรมนี่นางใจใจบอกกรมนุ่มจำไหมบุญเยอะบอกคนมาโจรุ่นเจี๊ยดำนางใจใจบอกกรมมนเอลคันกับโลกบอลนะปุ๊บเดียวเราไปใจนอนเกมเมาปัจจัยเกจิตเรามาไปใจดำนางใจใจปัจจัยเกมเหมือนแม่เจี๊ยดำนางใจใจบอกไปใจเต้นน่ะเกจก่อนเราเมาตามเยอะไปใจปัจจัยเกจดำนางใจใจบอกกรมมนเอลคันกับโลกบอลไอ้เกย์ไอ้ลูกหลับพอนั้นตู้จำในพวกโลกไอ้ก่อสร้างบันไดบางเกย์ตู้จำพวกโลกก็บันไดจะตู้เต้ายังมีหลักแบบเทียบจะสไตล์จมูกมุกเพื่อทำสมัยจะทำสมัยสักเต้าไปยังแต่ไปยังมีเลยยังมีบันไดเฉินออกมาทำไมเราออกมาเราตัวเล็กก็มีมันเฉินญี่ปุ่นก็มีมันเฉินยังมันแจ๊ญี่ปุ่นก็ยังเดียวบันไดญี่ปุ่นบ้านได้เดียวบันไดญี่ปุ่นบ้านทำยังไงแน่นอนพวกกรรมก็ญี่ปุ่นเดิมตีมือไปปลาเราไปปลาเต้าไปลุกต่อเนี่ยกูเรยังแจ๊ญี่ปุ่นกูเรยแน่นอนกรรมก็กูเรยนั่นตีมือไปปลาเราไปปลาตลอดไปใจใจเด็กบอกเราเออแต่มันเยอะไปปลาได้เราไปปลาอยู่อยู่ตลอดมีใครยังนั่งใจได้สบายบ่บ่จำในประมาทนี้ที่ขนมการขนมบัตรสิ่งที่ตรังไอ้ตรังเหมือนนุ๊กกับปุ้งตั้งแต่ชมพงศ์ถึงอัดการเงินเฟ้อคือเม็ดออกก้างหมอกซาละบองหัวยืนเฉยจึงให้แต่เห็นซาละบองแต่เก็บไม่เคยหล่อยืนขึ้นมาหน้าจะส่งจะเชิญการเงินแบบใครบุญแบบหอยหล่อโฮดมือจีวัดแดงมือเหมือนเคยปีฝนลื่นคิดหล่อภาษาจีวัดเองตัวเป็นการเงินบอกยันเป็นครับบอกคนมีสิทธิ์ได้ปลุยบารมีได้ใครยืนจูบใจปัญแต่บอกว่าเมื่อคืนปลื้มบอกจูบใจคือมีนุ้ยเชิญเอาแล้วโดยเจ๊ใส่บอกคนยืนมาดาลินบาลีอย่างนี้มีตอนจูบใจใส่ทุกบอกคนมาจากนู้นมีตอนจูบใจใส่ทุกก็อาจจะนั่งยังได้ตั้งหมากใครอาจจะแผ่ห้อยมาปอนได้นั่งยังรับปีปอนในจังเต้หรือตามหลักที่เด็กก่อนมีหรือก่อนใบปอนในจังเต้ใบก่อนอาสบ้านปัญแต่เคยก่อนอาจจะตัวบางตัวน้อยเจ๊ใส่เมื่ออาจจะได้แข็งติดบ้านให้ทุกติดเตี้ยนะតែដាច់ឆ្នាំនោះទៅណាទៅសិង្ហបុរីជិះគ្រូសទៅលេងនោះទៀតហើយបន្តទៀតយើងមានដំណើរកម្សាន្តទៅទៀតណាដែលចាំទៀតចាឆ្នាំ2024គួរមកពិចារណាមិនមកទៅអារ៉ាប់ឬទៅណាសិង្ហបុរីយេចាំខ្ញុំចង់នាំទៅប្រទេសណាដែលបងប្អូនយើងយល់ថាអស់ចាទីគាត់ខ្ញុំចង់ប្រាប់ថាពួកយើងទៅអាប្រទេសណាដែលយល់ថាខ្លាំងតើនឹងមើលវាមិនវាអត់មានអីទៅអត់បានទៅនឹងវាយើងធ្វើយើងទៅមកយើងទៅមកដូចយើងជាស្ដេចថ្ងៃនេះខ្ញុំមុននឹងខ្ញុំនិយាយបន្តិចដូចយើងផ្លេចតិចទៅកាលពីមុនយើងនិយាយពីប្រវត្តិដល់ប្រទេសហើយឡើងថ្ងៃនេះខ្ញុំជាស្ដេចខ្ញុំជា director របស់ Alcan ជាម្ចាស់ក្រុមហ៊ុន Alcan មួយចំណែកណាអញ្ចឹងខ្ញុំធ្វើការងារជាមួយក្រុមហ៊ុនមួយដែលជារបស់ខ្ញុំចាអញ្ចឹងអូខ្ញុំបងខ្ញុំមិនខំខំផងមែនទេ spirit ខ្ញុំនៅតែជា leader ដដែលខ្ញុំនៅតែជា leader ដែលការពារក្រុមការងាររបស់ខ្ញុំអានេះវាជាមូលថាពីព្រោះខ្ញុំគឺជាអ្នកដឹកនាំដែលធ្លាប់មានអារម្មណ៍បាក់ចិត្តមានបាក់ចិត្តមានអារម្មណ៍តូចចិត្តនឹងក្រុមហ៊ុនមួយចំនួនដែលយើងខំប្រឹងធ្វើការងារជាមួយគេអង្គលទ្ធិរបស់វាវាចម្រើនដូចជាថ្ងៃនេះយើងមានអង្គលទ្ធិដឹកនាំក្រុមហ៊ុនដែលកណ្ដាប់ដៃរបស់យើងហើយដែលយើងជាអ្នកដឹកនាំដែលតបយើងមានអីដែលយើងត្រូវមន្ទិលសង្ស័យថាពីខ្ញុំទុំនិយាយឲ្យបងប្អូនថ្ងៃក្រោយដើរលេងទៅក្រៅប្រទេសចុងក្រោយយើងកាមកបាលីអាយុគូដុតស៊ីដុតបាលីចាំមានអារម្មណ៍ណាតរ៉ាប់អារ៉ាប់វាស៊ីគូឆ្អើលហ្នឹងហើយដុតណាយើងចង់ថាមើលអាជីវិតពួកអស់ហ្នឹងវាធ្វើម៉េចឬអត់យើងអាចចំណាយបានតាដើម្បីឲ្យពួកយើងយ៉ាងហោចណាមានអារម្មណ៍បានស្គាល់បានគូរសជាតិបានដាល់ណាដូចបងប្អូនយើងមកចំនួនរងៃតែយើងផ្ដើមមួយយើងសមាញ់តែថ្ងៃនេះមកលេងទៅបាលីថ្ងៃក្រោយទៅសិង្ហបុរីទៅអារ៉ាប់ទៅចិនទៅរុស្ស៊ីគឺអង់គ្លេសតើណាដែលយើងអាចទៅបានណាខំផ្លៃនឹងពេលយើងអាចទៅយើងទៅទៀតយើងធ្វើសម្រាប់ភាពរីកចម្រើនទៅមុខអត្តន័យនេះគឺមកតែបានស្អាតមកជីវិតមានន័យតែបានអូខេអរគុណមកបាទសម្រាប់ការសេវាការពីមួយនេះបាទគឺរហូតមែនតើបាទបោះបាយហើយមានបានច្រើនមែនតើបាទដូច្នេះមុខជំនាញរបស់វិសាបាទសរុបទៅក្តីមកបាទគឺបាទល្អសម្រាប់ក្នុងពេលវិបត្តិសេដ្ឋកិច្ចវិសាតែមកក៏បានឡើងអញ្ចឹងអត់ចាំបាច់ប្រើដើមទុនច្រើនទេណាបាទអត់មានហានិភ័យបាទយើងធ្វើកាន់តែធ្វើយើងកាន់តែ
ริจุมราบานแตงจุมโนบานแตงพอมีสาวจีบวนมวยดังนาลีจุวินพุกลุกมีอีสระเสียบมีสกปรกอ้อมันตะเพียบอ้อล้อสามารถตะเพียบการล้างให้ลัดตะเพียบจีบวนจีบพิบยึดกันแต่ภาษาจีบิเซ่บานตัวอย่างนั้นก็น้อยยื่นเอาไม่ได้ขาดตัวดีบานมีนแต่ยื่นมือตัวบานกันแต่ริจุมราปีมาจุมเฮียนแต่มาจุมเฮียนในน้องจีบวนมวยยื่นกันแต่ภาษาดูสิเนี่ยต้องเป็นบานเสด็จกันบานมันดูจีจราบานมองกลางเงี้ยมันดูจีจราสไปรอกลางเงี้ยตระการจุมโนบันแถมบานจุมเรื่องตลอดบานคือในต้องเป็นบานเสด็จกันนี้คือพวกจุมเรื่องรายดีสาปีพรุ่งวิ่งมันถอยเนี่ยต่างหากเนี่ยขาดตีบานมีนแต่ยื่นตะตัวบานในสกีริจุมราบมีนแต่ยื่นตะตัวบานในบานจุมโนบันแถมมันปักปอรอกลางเงี้ยการศึกษาหรือว่าการรอดีของคนตีบานเอาคุณสำหรับการตามร้านบานได้บานให้สิ่งของคนได้จับรับนกาចូលរួមជាមួយនឹងបាទ Elken Global របស់យើងចាប់អារម្មណ៍ក្នុងការបាទចាប់ផ្ដើមជាមួយមុខជំនួយបណ្ដាញទីផ្សារដើម្បីកសាងចំណូលបន្ថែមនិងផ្លាស់ប្ដូរជីវិតឲ្យកាន់តែប្រសើរបន្ថែមគុណភាពជីវិតរបស់យើងឲ្យកាន់តែប្រសើរជាមួយនឹងបេសកកម្មរបស់ក្រុមគ្រួសារបាទ Elken Global របស់យើងបាទហើយនឹងបាទបងចតប្រុសដែលក៏មានបេសកកម្មគឺអភិវឌ្ឍធនធានមនុស្សទៅលើកត្តា4យ៉ាងសុខភាពមិត្តភាពសមត្ថភាពនិងលទ្ធភាពបងប្អូនដែលចង់បង្កើនគុណភាពជីវិតរបស់បងប្អូនទាំងអស់គ្នាឲ្យរីកចម្រើនជាមួយយើងទាំងអស់គ្នាកសាងអាណាចក្រជំនួសជាមួយគ្នាបាទអាចជំនះទំនងជាមួយបងប្អូនយើងដែលបានបាទ share នៅវីដេអូមួយនេះឬក៏បងប្អូនក្រុមការងារ Elken Global របស់យើងបាទអរគុណពីខ្ញុំអ៊ុយសារ៉ាពេជ្របាទជាមួយនឹងបងចនប្រុសបាទក៏សូមគោរពជំរាបលាវងគ្នាបាទជួបគ្នាពេលក្រោយបាទបាយបាយ